Hello, good morning. Stream is start. Hello, good morning ya Bro. Kita ini ke stream ta. So, banyak setting connect dong. Ano? Ano? Yan. Teman tu video, tu video. Since your nurse code is 95, bro, you're able to play CS solo. Yes, Semoga skor juga kalau duna. Kawan em. Hah? Free fight. Who designed this? I need to sort this place out. Until I just know earlier. Minus go. Don't split up. Stay with the squad. Battle Royale. Battle in style. Ini safe order. వెళ్తున్నా పీక్ లో చాలా మంది Dropping like the light on my ఎప్పుడు social 9th post. anniversary Dan semua అరే ఇది ఈవెంట్ లో ఛానల్ తీసుకొస్తాం నువ్వు dan like. ఎవరు ఇప్పుడే దిగుతున్నారు కదా దిగుతున్నారు కదా పిచ్చిలో బ్రో ఒక్కడే దిగుతున్నాడు బ్రో ఎవరు లేరు బ్రో Enemy very close. మీరు వచ్చాడో చల్లిపోయినదే ఏపీ దిగుతున్నారు వాడు ఎంగాడు వాడు నేను పైకి వెళ్ళిపోతాను రివ్యూ కొట్టొద్దండి నేను పైకి వెళ్ళిపోతాను రివ్యూ కొట్టొద్దండి రివ్యూ కొట్టొద్దు Ketika వాడు పంపిస్తారు నన్ను పంపిస్తారు యు ఆర్ ఇన్ ద వెళ్ళా ఇల్లు కొట్టుకొని వస్తాయిడా గణితం ఏం పేస్తుంటారా బ్రో యాడ్ బ్రో వీడు ఎవరు కనపడలేదా Enemy very close. వీడు బాంబు గణితం ఏం పేస్తున్నారా దాదే కేతి ఆ దాంతో లేపేస్తారు బా ఈజీ కొట్టేస్తారు దాంతోనే ఎట్టది నాకు తెల్ల అది Help me. వీడు కూడా వీడున్నా చూసినావా 3 సార్లు 56 66 66 Dropping like the lights on my social post. ini backward. వాడు 80 వాళ్ళంతా వరకు 80 90 స్టెప్స్ చూడు 2 నెంబర్ Enemy very close. నువ్వు లేపుతా నన్ను లేపమంటావా నేను లేపేస్తాను
వాడు హేమంత్ కానీ కిల్ కొట్టేవాడు. ఒక కిల్ కూడా ఈ 2 రోజుల నుంచి ఒక కిల్ కూడా చేసే కష్టం పడుతుండరా. కష్టపడుతుండరా. నైట్ ఏమైనా కిల్లు కొట్టలా వద్దుగానే చెప్పేది నువ్వు. నైట్ నేను హేమంత్ ఎవరు ఆడాంలే, చందుగాడు. ఈడు హేమంత్ గడ కిల్లులే కొట్లా. సరే ఒక 2 కిల్ అన్నా ఇద్దామని చూస్తే మేమంతా 5 కొట్టున్నాము. 8 హేమంత్ ఉండవా, వీడు కొడతాడు. కనిపిస్తే నేను కూడా వస్తా. లోపల ఉన్నాడు. పైన అనుకుంటా. స్టెప్స్ చూడు. గుర్ర వేసుకొని గుర్ర వేయడం. బ్రో నైట్ ఆడుతున్నాము. వీడు కిల్ చేయలా. సరే ర్యాంక్ ఫుల్గా ఉన్నాడు కదా, కిల్ అన్నా చేయను పెడితే 1 కాదు 2 కాదు, అడబా 8 కిల్లు చేసినావేమంత 5 కిల్ అన్నా ఉంటాము. ఏమే 8 చేస్తున్నాడు. ఎట్ట చేసిన అంత మీ దయ అన్నాడు. మేము కొట్టకుండా గుమ్మున ఉన్నాము. లాస్ట్ లో చూసి 8 ఎక్కడేమంతో మార్కెట్ డబ్బా పైన టవర్ పైన బ్రో Thanks. Enemy spotted. అయిపోయాలే. ఒకడేనా ఒకడే ఆడే ఆడ దగ్గర స్టెప్ వచ్చింది. సరేగానే ఇప్పుడు ఆడ వెళ్ళాలా ఎట్టా తన్నాళ్ళు పైకి తిన్నదురా ఎట్ట దిగిరా కాను కాదే మళ్ళీ స్టెప్స్ శివ నీకు శివ బ్రో నీకే లోపల ఉన్నాడు చూడు. Enemy very close. బాగుంటది. హెల్త్ పెరుగుతుందా? I need equipment. హెల్త్ పెరుగుతుందా? హెల్త్ పెరిగిందా? లేదే పెరగలేదా? సైలెన్స్ కూడా అనుకోండి. M60 I need equipment. Enemy spotted. I need equipment. ఎవరా సైలెన్స్ వద్దా నీకా? ఇదో ఏబిసిడి హ్యామర్ కొట్టుంటారు చూడు. ఆడాడు 8 ఉన్నారు చూడు. ఇదా మీకు వద్దంటే మేము దీన్ని వేసుకుంటా MP5కి ఎత్తుకునేసిండవే. ఎనిమిది ఉన్నాడు ఆడరా ఇక్కడ. Enemy spotted afar. Thanks. బ్రో నాకు రైడింగ్ మిషన్ ఏడున్నా చూడు బ్రో. హాసన కూడా హాజ్ మళ్ళా హార్సన్ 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 అన్లాక్
ఉన్నాడు. బ్రో నూర్ బాయ్ రైట్ నుంచి రా బాయ్. అందుకే ఎటు వెళ్తా అన్నా. Enemy spotted. ఇదే కూడా ఉన్నారు. వెస్టర్న్ దగ్గర కూడా. ఆర్సనల్ దగ్గర అవుట్ అయిపోయినాడు. బాగా నన్ను కొట్టాను నిజా బ్రో. వెస్టర్న్ దగ్గర కూడా. ఈ చెక్క బిల్డింగ్ లో ఎదురెళ్ళ వెస్టర్న్ దగ్గర ఇంట్లోకి. ఆగు నేను ఇటుకలు వెళ్తా. రెవేట్ వెళ్ళిపోయారు వాళ్ళు. రివ్యూ కాదు వాళ్ళు ఏమన్నా ఇచ్చుకొని పడుతుంది 4 నెంబర్. బ్రో అటు చూడు బ్రో ఇంటి పైన బ్రో. వెస్టర్న్ ఇంటి పైన ఉన్నారా? Enemy spotted. డౌన్. బ్రో నా లోపల డౌన్ బ్రో నా రషే బ్రో. దీంట్లో గ్రోగా ఉంది మన నార్మల్ గ్రోజ్ నార్మల్. నేను ఒక నేసాను నువ్వు ఒక నేసారు ఇద్దరే కదా అప్పుడు. ఇంక నలుగురు ఏమున్నారు బ్రో. రివైవ్ చేయండి కదా. ఎక్కడి నుంచి పడుతున్నాడు? సైడ్ గా ఉన్నాడు. నెమ్మందంగా వానికి ఎర్రగా పడింది. ఒరే నేను డ్యామేజ్ బ్రో. ఎర్రగా పడింది వానికి. I need equipment. బ్రో రిపేర్ కిట్ కావాలి బ్రో. ఉందా బ్రో తీసుకోవాలా? అరే నా వెస్ట్ మార్చుకుందాంరా. నాది కూడా వెస్ట్ రిపేర్. Enemy spotted. ఎనిమిది అంటుడు. Enemy spotted. గ్లోల్ వచ్చిందే. బ్రో స్క్వాడ్ నువ్వు రివే ఫస్ట్ రివే. చేతి గ్లోల్ వచ్చింది. పిచ్చిలకి ఇప్పుడు ఫారెస్ట్ వస్తున్నారు బ్రో. ఫారెస్ట్ Double takedown. ఏమంతో నిదాంతో గ్లోల్ దిగింది కదరా. I need equipment. ఈ సైడ్ రండి బ్రో. ఏంద్రా ఇది బ్యాగ్ లో గ్లోల్ ఆగు ఇక్కడ ఒకడు ఉన్నాడు. Enemy spotted. Triple takedown. అది ఎనిమి వాళ్ళు ఎక్కడ కనబడుతుందా? ఏంది బ్రో ఏమంది బ్రో ఫుల్ డ్యామేజ్. వాడు తప్పించుకుని నీ కాడికి వచ్చేసిన బ్రో. భయపడినాడు నా కొడుకు వాడు. ఆర్సెనల్ దగ్గర ఎనిమి ఉండదు చూడు. ఇది ఎస్టేస్ సైలెంట్ గో చేసి ఎంపై సైలెంట్ అయిపోన్నాడు. కానీ చూడండి ఆర్సెనల్ లోపల ఉంటాడు. ఉంటే మనోడు కూడా జోన్ బ్రో రండి బ్రో. Stay inside the safe zone. కింద వచ్చేసిన బ్రోడు. కొడైనావా స్టెప్స్ ఎట్ అవుతుంది దగ్గర మళ్ళీ. Dropping like the lights on my జోన్కి పదండ్రా. డ్రైవర్ కూడా బాబీ బ్రో.
బాయ్ నూరు బాయ్ అయిపోతా ఇస్తా ఆగు జాగ్రత్త వెళ్ళిపో అయిపోయినా అవే ఏమంత బ్రో ఇంకా స్కిల్ ఉందా ఎందుకో హేమంత్ రివ్యూ కొట్టే హేమంత్ నెంబర్ నోబడా సలా మదర్ చూస్ బ్యాంక్ కలవడా బ్రో అదే బ్రో ఈ లంచం Epic ready lah. తర్వాత Duel lah revive dah sampai dah nak. సరే మా తచ్చు మిస్ అయినా బ్రో వీడు దెబ్బ సరిగా పడలే వీడి Labam ke Zunda. Yeah. Tak nak beri lah. Free Who designed this? I need to sort this place out. I dominate. Right. Won't split up. Stay with the squad. Royale. That in style. Dropping like the lights on my social post. Sorry. Come here. Help me. Mic on, please. Come here. Sorry. No worries. Enemy spot. Need equipment. Come here. Stupid. Come here. Come here. रिवाइव ने करी हमरा ना करी ये है Dropping like the lights on my social post. रिवाइव के Help me. I'll revive you. Masih dua ni setting main ang. Dia tak. Drop. Go for the arsenal. Enemy very close. Enemy very close.
Resources here. I called in a lightning zone. Enemy spotted afar. I'll revive you. Help me! Enemy very close. Jangan menepin. I'm being haunted. Group up at my location. Biar betul stone sini nih. Head there. Benda. Cara nomor pas. Enemy spotted. Resources here. Mic on, please. Resources here. I want it, thanks. Come here. Enemy here. Thanks. Follow me. Roger. Follow me. Roger.
Enemy very close. Enemy spotted. Waku waku. Group up at my location. Enemy very close. Enemy very close. Help me! Enemy very close. Double takedown. Triple takedown. Hah? Promo? Enemy spotted. Help me! Thanks. Resources here. The game is heating up. Ya. Enemy spotted. Tuh. Need equipment. Help me! Lu merevive pengahan. Come here. Heads up! Enemy dropping close. Go, go, go! अरे भाई हमको तो रिवाइव करो, अरे भाई हमको रिवाइव करो यार, 3 नंबर को क्या कर रहा है? नो ब्रेन. Confused man. Enemy spotted. Đang đây đâu? Help me! Last chance. Which team will be victorious? Lo Enemy nga niya, very palit may close. screen nga nag to. Kita niya map sa iyo.
Thanks. अरे भाई रिवाइव कर जाओ Terus ambil klik ni. Aduh demi anu. लाइक कर दो भाई लोग, लाइक करो यार, लाइक तो मरो यार भाई लोग. Enemy very close. I'll revive you. रॉयल भाई रिवाइव करने जाओ कोई बंदा एक ही बंदा बच गया है लास्ट जोन लास्ट फाइट खत्म बुया ano kill ni youtuber oh yo alam like kill mo चलो भाई दूसरा गेम टीम कोड किसी को आना है क्या टीम कोड 8937786 टीम कोड 8937786 ना 8937786 टीम कोड TC com भगवान टीम कोड से आ जाओ भाई जिसको आना है ढूंढना है मत कि ब्रो कर दो भाई आ जाओ भाई जिसको आना है Free fight. Who designed this? I need to spruce this place up. Don't split up. Stay with the squad. Battle Royale. Battle in style. Head to safe zone. Dropping like the likes on my social post. terus ya bagus ya Enemy very close.